రెయిన్ఫారెస్ట్ లూమినా ప్రపంచంలో ప్రఖ్యాతిగాంచిన జంతుశాలలో ఒకటి. సింగపూర్ జూ. మృగాలు వాటి గుణాన్ని దృష్టిలో ఉంచుకొని ఇక్కడ వాటిని గమనిస్తారు. రాత్రి మృగాలను బంధించిన వాటి దారిలో వెళ్ళేటప్పుడు ఇంకో ప్రపంచం ఇక్కడ కనిపిస్తుంది. రెయిన్ఫారెస్ట్ లూమినా అని పిలువబడే ఈ రాత్రి ప్రయాణం ఎంతో రమ్యంగా ఉంటుంది. పర్యాటకులు రాత్రి ఈ జంతు ప్రదర్శనశాలకు రావడం జంతువులను చూడ్డానికి కాదు, దానికి బదులు వాటి శరణాలయంలో వెలుగు చీకట్లు కలబోసిన ప్రదేశాల్లో కొంచెం భయం కలిగించే, అంటే ఆసక్తి కలిగించేటటువంటి పరిస్థితుల్లో ఒక రాత్రి ప్రయాణం చేయడం కోసమే. ఈ ప్రయాణానికి పెట్టిన పేరు మల్టీమీడియా ఇంటరాక్టివ్ పాత్వే. ఈ ప్రదేశం గార్డెన్ ఆఫ్ విర్చ్యూస్. ఇక్కడ క్రియేటివిటీ, రెసిలియన్స్, జెనరసిటీ, కరేజ్, టీమ్ వర్క్, ప్లేఫుల్నెస్, ప్యాషన్, పేషెన్స్ మొదలైన 8 రకాల జీవుల పేర్లు రాసిన గూడులు కలవు. ప్రయాణం ప్రారంభం ముందు ఇందులో నుంచి మనకు నచ్చిన ఒక బ్రేస్లైట్ని తీసుకోవచ్చు. దీని పేరు లూమినస్ పాత్వే. లేజర్ కాంతులు పడే అపూర్వమైన ప్రపంచం. ఈ ప్రదేశం పేరు సింగ్లైట్ యానిమల్. ఇక్కడున్న మైకుల ద్వారా పెద్ద స్థాయిలో మనం శబ్దాలు విన్నప్పుడు ఒక్కొక్క జంతువు మనకి కనిపిస్తుంది. వెదుర బొంగు వెలుగుల మధ్యలో మనం నడవడం ఎంత సుఖమైనది. కాల్ ఆఫ్ ద వైల్డ్ అని పిలువబడే ఈ లేసర్ షో మన చిన్ననాటి మాయా ప్రపంచానికి తీసుకువెళ్తుంది. ఎల్ఈడి వెలుగుల్లో ఈ మాయా లోకం, ఈ నీటి జలపాతం ఎంతసేపు చూసినా తనివి తీరదు. దీని పేరు షిమ్మరింగ్ ఐలాండ్. ఈ ప్రదేశానికి పేరు ప్లే లైక్ యానిమల్. మన ప్రతి ఒక్కళ్ళలో దాగుండే చిన్నపిల్లవాడు ఈ ప్రదేశానికి వచ్చినప్పుడు బయటికి వస్తాడు. ఈ ప్రదేశాల్లో మనం గెంతినప్పుడు మనతో పాటే అడవి మృగాలు గెంతుతాయి. ఒక చిన్న కొలనుకు పక్కనే ఉన్న ఈ నడకదారిలో మనం వెళ్ళేటప్పుడు ఎంతో అద్భుతంగా ఉంటుంది.
ఈ వెలుగుల ప్రదేశాన్ని ఇక్కడ ఫైర్ వే అని పిలుస్తూ ఉంటారు. రాత్రి 11 వరకు ఇక్కడ ప్రవేశం కలదు.